What the hell am I doing? They're fucking scars. สวัสดีครับวันนี้เรามาอยู่ในเกม The Last of Us Part 2นะตอนนี้เราอยู่กับ Abby นะฮะซึ่งพาร์ทที่แล้วเราเจออะไรมากมายเลยนะฮะโดนจับไปนะครับแต่ว่ามีคา2คนนะช่วยเรานะก็คือเลฟกับยาร่านะซึ่งตอนนี้เขาบาดเจ็บสาหัสอยู่นะแล้วก็ไปทำอะไรมาครับมากมายเลยนะครับกับแอปปี้แล้วก็อยู่ดีๆก็อยากกลับมาช่วยเขานะเธอต้องช่วยเขาสาช่วยชีวิตเธอแอบบี้นะเราไปลุยกันต่อนะว่าวันนี้พาร์ทนี้เราจะเจออะไรกันบ้างนะฮะแล้วเหมือนข้างล่างจะมีฝั่งปากกาอยู่ด้วยนะแต่เหมือนของเราก็ไม่ค่อยมีนะครับหน้าไม้ด้วยเดี๋ยวขอดูก่อนว่าคราบอะไรได้บ้างนะเนี่ยครับยาเราไม่มีเลยนะมีดครับมีดหมดผมขอดูอัปเกรดก่อนนะโอ้อัปยาแต่ว่าใครอีก3อันเองนะครับมีโอ้เดี๋ยวตัวใหญ่ครับตัวใหญ่เราฆ่าได้ไหมดูหลายคนจังเรามีระเบิดนะมานี่เงียบเงียบอย่านี่ตัวใหญ่อีกหลายคนเลยนะเราค่อยๆเก็บไปนะเพราะว่าเราไม่ค่อยมีของเฮ้ยเดี๋ยวครับคุณเห็นที่เราทันเฮ้ยมันมีคนหนึ่งอะ Fallen I wide spread out find who did this ให้อยู่ในหญ้าใช่ไหมเฮ้ยเห็นไหมไม่เห็นเราขอเราลากได้ด้วยนะลากอะไรต่างโอ้โหสองคนเลยเฮ้ยไปดูปัญหาคือระเบิดนะครับไม่เห็นเราเห็นไหมเขาเห็นหรือไม่เห็นเนี่ยเราไม่รีบนะเราไม่รีบนี่ยังไงมาโอ้ยลุกขึ้นมาไงมาเออมายังไงยังไงโอ้ยนี่โอเคนะเฮ้ยโอ้
นี่ตายครับนี่เก็บของใหม่ อย่าเรียกพวกเดี๋ยวเขาอยู่ใกล้มากไม่เห็นไม่เห็น Ryan Hey see anything It was nothing อู้มีโอ้มีคนมาทางนี้ฮะเงียบไปเลยอันนี้ครับเขาไม่เห็นนะเมนไม่เห็นนายตาฟาดเงียบเงียบนะเฮ้ยตอนนั้นเห็นไม่เห็นไม่เห็นครับไม่เห็นเขาไม่เห็นไม่เห็นใช่ไหมไงเดี๋ยวไปฝั่งนี้ก่อนไม่มีอะไรยังไม่หมดไม่ใช่เหรอมันมีฝั่งนี้ตัวหนึ่งนะที่มันที่เขาเดินมามันตายหมดแล้วไม่ต้องพูดอันนี้น่าจะหมดนะไม่มีแล้วใช่ไหมของเราเอาไปหมดแล้วมั้งคงไม่เกิดใหม่ใช่ไหมของเรียบร้อยลองแวะหน่อยนะเผื่ออัพอะไรได้บ้างอุ้ยนี่เอาหน้าไม้ก็ไม่ได้ยังไงก็มาแล้วอัพซะหน่อยอ
เอาเฮ้ยมีคนตายด้วยตรงนั้นฮะ shit kid you still there ตัวธนูอะ don't come any closer it's meLef, huh? Sorry. How's she doing? Wanna move your arm?Lean into me. Where are you taking her? Come on. What are you doing? I'm giving her a chance. As you have. No, put the phone down. It's okay. Put it down. Alice, shut up. Alice, put stop. Put the phone down. Alice. Lev, lower the bow. It's okay. Abby, who are these kids? They saved my life. Can you take a look at her? Stay, Alice.This is Yara. What did this? A hammer. It wasn't me. Let's lay her down. Can you feel this?Yara. No. I was gonna clean it and try resetting. The bone's shattered. She has compartment syndrome. What does that mean? It means it has to come off. She's a soldier. You can't take her arm. We leave it, it'll turn gangrenous. Just make it stop hurting. Please.What do you need? Ideally, a saw, sutures, clamps, antibiotics. But we're far from ideal right now. We have knives, fire. Cut and cauterize it. She would die from infection. Make me a list. I'll go to the hospital, I'll get whatever you need. It'll take you all day to get there. I don't mind. It's not about you, Abby. She doesn't have a couple of days.What if I can get you there in 2 hours? The Wolf Hospital, right? On the west side? How? We built bridges high up. It's how we get around the flooding and you people. Can't you handle 2 hours? Probably, yeah. So make a list. Wait, are you serious?These bridges are used by SCARs. They only send in small groups at a time. You heard that, small groups. This isn't a joke. Lev? May she guide you. May she protect you. Abby. Abby.
Hey. What? Will you... Did you steal my keys? Sorry. Can I talk to you? Talk? Why are you doing this? Look, she just showed up. Okay. I don't think she knows about last night. I don't care about last night. Well, I do. Which one? You know what you're doing. Your friends are wolves, too? Yeah. We were lucky Mel was there. She's one of the best surgeons in Seattle. What's his name? The man? Owen. Mel, Owen, Abby. And the dog's Alice. I don't like dogs. How do we get to the really tall buildings? The bridge is there. Path ahead kicks out toward downtown. The really tall buildings. You gonna be able to get us the rest of the way? The route starts at the edge of the rushing water. You get us there, and I can take over. These bridges are really gonna get us over the rapids? Yeah. All of them? Yes. In just a couple hours? I'm not lying. Okay. เราต้องไปโรงพยาบาลนะไปหาของมั้งฮะมาช่วยรักษายาร่านะทุกคนก็งงนะครับว่าแอบบี้คนที่เกลียดสกามากที่สุดกลับเป็นคนช่วยนะโอเว่นกับเมลนะ Wolf, there it is. That's the building we need to get to. Okay, I see it. อย่างสูงเลยไม่เห็นยอดเลยนะ What happens if we can't get the stuff in front of me? She'll have to try to do the surgery with what Owen has around. It's not... That wouldn't be good. Do you think she'll make it? We get the supplies. Yeah, she'll have a good shot. ไม่หาของช่วยยาล่านะแขนนะแขนเน่านะฮะโดนค้อนทุบ Do you know our dogs can play cards like that? I'm 13, not 8. You're the size of an 8-year-old. Do other people think you're funny? No. What's compartment syndrome? If too much pressure builds up in your muscles, the blood can't move in and out of the tissue. Tissue? Kind of like the skin inside your body. How do you know? I grew up around doctors. Like Mel. พ่อเขาเป็นหมอนะทางไหนครับปึ๊บโดดทางไหนต่อทางนี้เหรอSee if we can get to the top of this building. You've been to these sky bridges before, right? Yeah. You think we're gonna see a lot of scars? Seraphites. You gonna be okay if we do? I was yesterday. Yeah, but those guys were hunting you. They're all hunting us. เขาชื่อเซราไฟนะกลุ่มเขาแต่ว่าเราเรียกสกาก็คือรอยแผลนะแผลเป็นบนหน้านะฮะเขาน่าจะเป็นคำเรียกแบบเขาก็ไม่ค่อยชอบนะอีกกลุ่มหนึ่ง
ไประฟายนะกลุ่มเขาอะไรอ่ะหาข้อมูลครับเพื่อมีตู้เซฟฉันไม่สนว่าจะเป็นใครฉันไม่สนว่าเป็นวูฟหรือเซราไฟหรือจะเป็นหาอะไรได้โปรดช่วยฉันด้วยเถอะฉันจะทำทุกอย่างที่คุณต้องการฉันจะกรีดหน้าฉันจะยิงไอ้พวกเฟดราฉันไม่สนอะไรทั้งนั้นฉันตายไม่ได้ฉันไม่อยากตายที่นี่ได้โปรดช่วยด้วยได้โปรดเถอะพวกมันจะหาฉันเจอพวกมันจะฉีกฉันเป็นชิ้นชิ้นน่าจะหนีผู้ติดเชื้อนะฮะใครก็ได้ช่วยเขาหน่อยแต่ว่าน่าจะไม่รอดนะเขาอยู่ข้างในนี้เหรออ๋อมีทางเข้าฝั่งนู้นนะจะต้องนั่นนี่ไงนี่มาทางนี้ระวังกระจกลืมว่าเรายังไม่มียานะนี่คนนี้ครับตายแล้วเดี๋ยวก่อนนะโอ้ได้แล้วเราคำที่หายไปหน่อยของเราม าเลฟเลฟนายอยู่ไหนเข้ามาไปไหนแล้วทางนี้เหรอปุ๊บจ้อโอ้ You okay? I'm fine. You sure? I said I'm fine. ไม่เป็นไรแอบบี้กว่าความสูงเนี่ยCloser to your tall building. ตรงนี้ใช่ไหมจะมีผีไหมเนี่ย We're gonna have to do a little zigzagging. How long have you two been on the run for? 2 days. Where were you headed? I don't know. Just away.So you're gonna tell me the real reason why they're after you now? I did. They want to kill a little boy because he shaved his head. I wasn't allowed. It's a rule. I broke it. Jeez. So why'd you do it? I don't know. Pretty punk rock, are you? Punk rock? I get the impression you don't follow most rules. Oh. I guess so.คุยกันเยอะนะถึงสาวข้างบ้านเราคือแซมกับเจมนะเราอยู่ห้อง302และไม่รู้เลยว่ามียังมีใครคนอื่นอยู่ที่นี่ด้วยเราไม่น่ากลัวนะสาบานเลยเราเอาขนมอบสดๆร้อนๆมาฝากเธอด้วยแซมขอบคุณสำหรับขนมปังข้าวโพดนะแม่บอกให้ฉันเอาวอดก้าขวดนี้มาให้คุณหวังว่าจะเป็นของดีนะทำไมคุณถึงไม่ขึ้นรถบัสไปกับคนอื่นๆล่ะฉันชื่อจูเลียล่ะส่วนแม่ฉันชื่อไฮดีเธอไปเจอวอดก้าขวดนี้มาจากไหนรสชาติดีมากเลยล่ะเราอยู่ที่นี่เพราะเราได้ยินเรื่องราวน่ากลัวเกี่ยวกับที่พักชั่วคราวผู้คนถูกปล่อยให้ดูแลตัวเองพวกเขาก็เลยปล้นฆ่ากันเองเราเลยคิดว่าจะขอเสี่ยงที่นี่ดีกว่าถ้าเธอกับหรือแม่ต้องการอะไรก็บอกเราได้นะขอบคุณอีกครั้งนะฉันจะหาส่วนผสมขนมปังข้าวโพดมาให้เมื่อออกไปข้างนอกนะมันเป็นอะไรที่เปลี่ยนชีวิตเลยล่ะพวกคุณใจดีมากๆเลยที่เสนอตัวจะช่วยแม่ของฉันเราต้องการความช่วยเหลือจริงๆขอออกไปหาของก่อนนะแต่จะกลับมาคืนนี้แหละมีอะไรก็เคาะประตูได้เลยนะพวกสกายเห็นเจมทำอาหารบนดาดฟ้าพวกมันยิงเขามันฆ่าไป2คนแต่มีคนหนึ่งหนีไปได้ฉันจะเปิดประตูทิ้งไว้ให้เธอมาเอาเสบียงในตู้เซฟของเรารหัสเปิดต
ู้คือเลขที่ห้องของเราตามด้วยเลขที่ห้องของเธอหยิบไปให้หมดแล้วไปจากที่นี่ซะฉันทิ้งแม่ไม่ได้เพราะงั้นก็จะกั้นประตูไว้แล้วก็หวังว่าทุกอย่างจะผ่านไปของเธอยังอยู่ในตู้เซฟนะฉันเล็งปืนไม่ได้เรื่องเลยเพราะงั้นถ้าพวกมันเข้ามาเราก็คงทำได้แค่ยกมือฮะมีความสำคัญนะครับ302ครับเราอยู่ห้อง302และไม่รู้เลยว่าคนเรานะขอบคุณสำหรับขนมปังโอเคนี่อ๋อไม่มีอยู่นี่ฮะจูเลียนะครับห้องจูเลียห้อง302อยู่ไหนโอ้นี่ครับตู้เซฟอยู่นี่นี่คือห้องนี่ห้องจูเลียคือห้องนี้เหรอ่อไปนะเราต้องหาเลขห้องของจูเลียนะฮะนี่แน่นักทุบกระจกโอ้ประตูปิดอ่าประตูเปิดได้2ทางนะเป็นระบบผมว่าจูเลียอยู่ห้องข้างบนครับนี่301นะห้องจูเลียน่าจะห้องนี้ฮะเอ๊ะไม่ใช่เหรอ been using that thing my bow since forever how good with it okay เนี่ย 302 ครับอันนี้ก็ 301101 13 02ไม่ใช่ครับเฮ้ยอะไรอ่ะลงห้องจูเลียห้องอะไรนี่ครับห้องจูเลียคือห้องนี้แหละห้องจูเลียคือห้อง30ห้องจูเลียห้อง302ครับขออีกทีนะ เดี๋ยวนะรหัสเปิดตู้คือเลขที่ห้องของเราตามด้วยเลขที่ห้องของเธอห้อง302ก่อนเฮ้ยครับคนเราต้องไขปริศนา30 0 302 3แล้วก็01
302 301อะไรครับเนี่ยแก้ปริศนาไม่ผ่านเหรอเขาอยู่ห้อง302ครับคนนั้นเขาก็เอาห้อง302ก่อนห้องจูเลียอ๋อนี่อันนี้ลูวูดนี่ห้องจูเลียเหรอ303เคนเนดีเคนเนดี304อันนี้ยาคอบริชาร์ดจูเลียเขานามสกุลอะไรครับชารอนโอ้ทุกคน302แล้วก็3มี03กับ04เอาเป็นสุดสิ yes. มั่วนะฮะเอ้ยโอ้ไม่เอาได้ไงอ่ะนี่จะมาในมือดิต้องสื่อสกิลนะครับน่าดีนะผมเกือบพอใจไปแล้วเมื่อกี้สกิลเยอะมากการสร้างของที่รวดเร็วขึ้นนะโอ้ผมเอานี้ก่อนกินยาดีกว่าขึ้นมาข้างบนนะว่างเหรอมันไม่ใช่มาข้างบนนี่แหละถูกแล้วเราเจอเฮ้ยเล็บไหมหาของด้วยซัพพลายอ่ะต้องใช้นะเฮ้ยเสียงโอ้โหมีตัวใหญ่ด้วยมีคิกเกอร์นะฮะแล้วก็เดี๋ยวเราไม่มีมีดนะโอ้เราต้องมีดก่อนเพียบเลย
เฮ้ยไม่โดนได้ไงคุ้มอยู่นะระเบิดเรา You okay? ตายเกลี้ยง Yes ขอระเบิดคืนด้วย Why? Curious? I don't know อย่าถามแบบนั้นมีสองลูกก็ยังดีตายหมดแล้วใช่ไหมเมื่อกี้ล่อมาหมดนะมีทางขึ้นตรงนี้หมดครับของน้อยจังนี่สองเรายังไม่ได้ใช้ลูกซองเลยนะจะต้องโอ้ได้อยู่ครับเรายังเก็บได้อยู่ That water's picked up a lot of speedI need you to be really careful, okay? I've done stuff like this before. ถูกทางใช่ไหมเรื่องนี้ทำไว้อะไรไม่มีเฮ้ยเล็บนายหอยนะเฮ้ยใครโดน God damn it Who is he? I don't know Isn't he a wolf? There are thousands of us Do you know every scar? Stop calling us scars Sure ทำได้สักการได้แล้วอ้าวเจอโต๊ะเนี่ยครับได้มาอุ้ยครับได้อยู่นะมันเยอะจริงๆครับอันนี้แล้วกันอู้พอดีเป๊ะเนี่ยร้อยสวยเหมือนใหม่ของมีอะไรไหมอันนี้เหรอถึงไหมเนี่ยเฮ้ยมันดูกว้างๆนะ This where we're supposed to be? Yeah. This building will take us to the building next door.เก็บของเก็บของอ
ว่าอันนี้อาจจะเป็นทางไปนะวิ่งเก็บดูวิ่งเก็บของข้างบนก่อนนะเฮ้ยหรือไม่ใช่นี่ทางบนไปทางไปครับข้างล่างอาจจะเป็นทางแวะต้องแวะก่อนนะเดี๋ยวเราเจอของดีเฮ้ไม่มีอะไรฮะเดี๋ยวขึ้นไม่ได้เหรอเนี้ยขึ้นไปเนี้ยไปขึ้นไปแล้วเรามุ่งหน้ากันครับทางนู้นนะผมขอเข้าไปเก็บข้างในนี้ก่อนนะเสียงตึกโยกเยกนะไปแล้วโอ้ยังไงอ่ะเนี่ยเฮ้ยกระโดดเขาโดดไปเลยอ่ะเฮ้ยเราตัวใหญ่เราโดดไปไม่ได้หรอกไม่ไหวนะFollow me. How much higher are we going? It's a lot, isn't it? Yes. Hey, ไปไหนแล้ว Show off. ขี้อวด It's not that hard. อ๋อเราไปเราอ้อมไปหัวตกส่งต่อข้อความนี้เราผู้เฒ่าได้ตกลงที่จะพักรบกับพวกวูฟพวกมันจะไม่เข้าใกล้เกาะของเราและจะไม่โจมตีเซราฟายคนใดก็ตามที่ผ่านเขตแดนชั้นนอกของพวกมันเราต้องร่วมมือกันเพื่อดำรงไว้ซึ่งความสงบสุขนี้เป้าหมายของเรายังคงเป็นเช่นเดิมนี่เป็นเพียงแค่วิธีการที่แตกต่างจากเดิมเพื่อบรรลุเป้าหมายเหล่านั้นสงบสุขกันนะThis way. ไม่มีของใช่ไหม How do we not find these? Wolves never look up. What does that mean? It means no matter how many people or guns you have, they'll find a way around you. Maybe you should stop saying we, since they're trying to kill you. โดนยิงแล็บโดนยิงYou should have stayed away, Lily. Right over there. เรียบร้อยมีสายประชิดมาครับ
้ยสายอาชีพเหรอเฮ้ยมีอ้อมครับมีตัวอ้อม Anyone of eyes They're nearby find them เขาไม่เห็นนะเขาไม่เห็นนิ่งไว้เรานิ่งไว้มานี่เฮ้ย Let her go wolf ตายแล้วฉันปล่อยไปแล้วเออยิงเลยRed you can't stem the tide เอายังไงมาหมดแล้วใช่ไหม You okay ไหวแน่นะไลฟ์Let me help. I got it. นายไม่ให้ช่วยอ่ะนายมันโตเป็นผู้ใหญ่แล้วนะ Did you hear what they called me? Yeah. Do you want to ask me about it? Do you want me to ask you about it? No. Okay. Okay. ไม่อยากให้ถามก็ไม่ถามโอ้นี่ทางน่าจะมีทางขึ้นไปข้างบนนะของก่อนรู้ได้น้ำเพิ่มแล้วตอนนี้ตัดน้ำไปดูกันเลยเลฟไม่มีอะไรใช่ไหมScars built all this? Seraphites. Yeah, I was gonna say that. It's pretty cool. What's cool? Like, impressive. Awesome. Protect them. I wonder if your prophet had any idea what she was starting.She saved dozens of people in ways no one can explain. She blew up trucks and killed some soldiers. Not that hard to explain. Have you read her writings? Skimmed some. You'd benefit from it. Sure. Damn, nah. ทั้งนั้นแต่เราเก็บเสียงก็ดีไม่น่าจะได้มั้งโอเคยังไม่ได้นะเราอยากน้อยอยู่โอ้มีลูกธนูเพิ่มนะครับเก็บให้หมดอู้หูยเยอะอยู่นะขออีกทีลองอีกทีนะเผื่อจะเผื่ออัพได้อัพไลน์เราอัพไปหมดอ่ะนี่ความนิ่งของลูกศรไม่เอี่ยมอ่องไป I'll go first this time Seriously, how high up are we going? Never said before. My condolences
son. Oh, มีคนอ่ะ He's with our prophet now. He passed bravely. เราคนละคนได้ไหม Thank you. Elders have offered us a new child. หลายคนมากเลย That is a great honor. Elizabeth is grateful. I'm just sure she's ready yet. The elders know what's best.มันเห็นคนเดินอยู่แถวๆนี้ด้วยนะนั่นครับไม่ใช่ไม่ตายครับ It's the apostle มีคนรู้ยัง On the left นี่นะเดี๋ยวใจเย็นแล้วมันยังไม่เห็นเราหรือเปล่า ยังไม่ตายอ่ะคนนั้นโอ้โหโดนยิงเฮดช็อตไม่ตายอ่ะลูกเดียวแยกกันนะหน้าไม้หน้าไม้โอ้ไม่ได้โอเคเราไม่ต้องใจเย็นๆนะครับนี่นะเฮ้ยมีคนเห็นเหรอเฮ้ยนั่นมาเนี่ยเดี๋ยวให้เลฟผิวปากแกล้งนะปั่นป่วนเขาได้ไหมเลฟผิวปากเลยเลฟมันมีเสียงอีกครับหรือเสียงเลฟหรออยู่ชั้นบนนะมีคนอยู่ข้างบนนู่นครับอยู่ข้างบนครับขึ้นแล้วโอ้เยอะเลยเดี๋ยวข้างบนเยอะมากครับต้องเอาคนนี้ก่อนเนี่ยหรือไม่ได้เริ่มมาเยอะเช่นต้องเคลียร์คนนะเฮ้ยเขาลงมาด้านนี้ได้ไหมเด็บถอยฉันจะหักคอยายนี่เงียบแล้วนู่นอีกคนนึงเงียบไปไม่ตายครับเพียบเลยยิงไม่ทันฮะมีไฟด้วยยิงเลยเล็บยิงธนูใส่มันเนี่ยอีกยังไม่เห็นนะเขายังไม่เห็นจ๋าเงียบเลยเงียบ
มีกี่คนครับจะลงมาไหมไม่โดนกินยังยาก่อนเลยครับเหยียนเดียวของเราเน่ไหนอีกเหยียนเดียวข้างบนนี้เราหาทางขึ้นไม่ได้ต้องขึ้นบันไดอยู่นู่นครับเรียบร้อยเฮดช็อตไปเลยฟัคดิสสการ์สเซราไฟท์วอทเอเวอร์ Yeah fuck never heard a seraphite cuss beforeฉันก็ครั้งแรกหน้าไม้ละหมดนะโอ้ไม่มีของเลยอ่ะโอ้ยน้ำว้าวรับยาก่อนเราไม่มียาเลยฮะแล้วขาดน้ำมากครับตอนเนี้ยไม่มีอะไรหรอกมั้งน่าจะไปทางนี้นะครับทางที่มันมีคนโดนยิงตายนี่แต่ของเราเริ่มใกล้หมดแล้วNow, let me guess. Up. Yes. ขึ้นอีกขึ้นอีกเหมือนเป็นความท้าทายเรื่องความสูงของแอบบี้นะตอนนี้มีลมมีเสียงลมด้วยนะมีลิฟต์ด้วยชิ
some advice? Oh my god. Just think about the good parts to me. The good parts? Yeah, like you run faster. You're more focused. Oh, fuck. You don't feel pain as much. Every bad feeling, your palms sweating, your heart racing, they're all signs you're actually stronger. So when you feel afraid, you should think about how your body is getting ready for what's coming. Only when weak may I carry my true strength. มีความท้าทายความสูงเนี่ย That's a profit thing. Yeah. I thought you were anti-electricity and all that sinful old world stuff. There are exceptions, especially for soldiers. That's convenient. ข้อความที่ต่อการพักครบสิ้นสุดลงแล้วพวกมันโจมตีกลุ่มของเราต้องแสดงความกล้าให้พวกมันเห็นรวบรวมกำลังพลที่แข็งแกร่งที่สุดของคุณแล้วบุกเข้าสู่เขตแดงของพวกมันฆ่าพวกวูฟทุกคนที่คุณเห็นเพราะนี่คือข้อความที่เราจะส่งถึงพวกมัน So you like this prophet even though her followers want to kill you in her name She wouldn't want any of this Her writings don't have anything You should tell that to your people We weren'tstoning or hanging people until after she died. You're taking her words and twisting them. Read the text. Okay. ประดาเขานะWindy up here.Is that? That's the bridge. Lev, follow me. Fuck. We'll go slow. People cross this regularly? Yeah. You're lying. I'm not. I mean, it's not the most popular route. Oh my god. โอ้ตายแล้วผมจะ Try not to look down. ผมจะตายไหมครับเนี่ย Fuck. เหลือไปแล้ว How you feeling? Waiting on all that true strength. Cold. Cool. What? Never mind. ช่างมันไอ้ Lev. What's going on between you and your friend Owen? Oh my God, Lev. Now.It seemed really awkward. Just go! Oh, thank God. I did it! Come on! Can we take a minute and be impressed by me? Not yet. Hey, วันนี้มีอะไรอ่ะ Lev, come here. I'm gonna hug you. You're not gonna want to hug me in a second. Why? Hey, วันนี้มีอะไร Why?เดี๋ยว Why am I doing this? พูดแปลกๆนะโอ้กลัวครับมีความสูงมากบอกจะพึ่งขอดู Holy shit, Lev! Oh. It's gonna be okay. Eyes on me. Shit. อีกยาวเลยแฮปปี้เลยยังไม่แสดงความยินดีนะโอ้โหแล้วจอยผมมีอาการหรือเปล่านะ How are you not terrified of this? And don't quote the prophet to me. Heights never scared me. What does? The ocean. Dogs. กลัวหมาด้วยน้องกลัวหมากับทะเลนะ Oh my god Almost there อืม
ใกล้ถึงแล้ว Hey, look, you can see the hospital now. Oh fuck. Oh fuck. Focus on me. I can't do this, Lev. I can't do this. Yes, you can. I can't. Hey. You're going to. Come on. มองมองไปที่เลฟมองไปที่เลฟ True strength. Okay, you're almost there. You can make it. ถึงแล้วถึงแล้วสระน้ำพอดีรอดตายYou ready? Can I get a minute? Please. Okay. Okay. Oh.Where's you now? I don't know. How What do you mean? This is the right building, but I've never been to this part of it. The bridge drops us off at the back of the building. This is new to me. Okay, well, let's see if we can find our own way down. ดูเราไปดูข้างล่างกันไปหาของนะมารักษาเลฟรักษายาร่านะฮะThat's the worst of it. We got off lucky. Maybe it wasn't luck. Maybe it was. Some wolves believe in God. I've heard them pray. Wi-Fi free, นะครับ12.18.79 Well, I don't. If I'm gonna die, I'm gonna die for me. Then what are you doing here? Why did you come back for us? Guilt. Of what?You don't owe us anything. ครับ12.18.79เมื่อกี้ผมลืม Need to lighten load a bit. จำไว้ก่อนมีเซฟ12.18.79รหัส Wi-Fi นะอ๋อเขามีเยอะเหรอโอเคนั่นไงใช่ไหม12.8.79เพราะรหัส Wi-Fi มาตั้งเป็นรหัสเซฟได้หรือเปล่าถ้ามันไม่สำคัญมันต้องมาให้เราอ่านนะนี่จริงๆนะรหัสตู้เซฟคือรหัส Wi-Fi เนี่ยเดี๋ยวนะผมเฮ้ยผมขับยาไปดีกว่าอุ้ยอ๋อน้ำไม่พออู้น้ำใช้เยอะมากฮะโอเคเราเคลียร์ไปนะเพราะว่า Here's our way down. If we get to the street, we'll be right by the hospital. อุ้ยOne of yours? No. Check out the clothes. Here. Looks dark down there. Oh, I see how this works. เซฟวิกเตอร์อะไรอีดีน่าตายแล้วเอเวอรี่กับมารีก็หายสาบสูญส่วนฉันก็โดนกัด
รังของพวกมันใหญ่กว่าที่เราคาดการไว้ฉันพยายามระเบิดมันทิ้งแต่ไอ้เครื่องจุดระเบิดก็ไม่ทำงานสงสัยฉันคงต้องตายเพราะความด้อยประสิทธิภาพของเฟดราอ๋อนี่กูเฟดรานะ Love, are there infected in this building? We always take elevators down to the bottom, so I don't know. นี่โอเคเริ่มกระสุนเราเริ่มเยอะนะเพื่อนนี้เรามีระเบิดไหมโอเคสปอร์สมาสก์ on I don't have oneYou guys not believe in gas masks? We were on the run. Let me see what I can find. Stay here. Back up. All the way. If you die, I'll be stuck here. Better start praying I make it.ไปหาหน้ากากเหรอโอเค gas mask หาหน้ากากให้เลฟนะเราต้องไปห้องที่มีของก่อนให้หมดนะครับสองแล้วก็ไม่มากมีไม่มากผมคิดว่าน่าจะตรงนี้นะเฮ้ยเดี๋ยวเดี๋ยวไม่มีนะนั่นไงมีเสียงเดินครับเสียงวิ่งเฮ้ยได้น้ำอีกโอเคตันของหมดผมว่าน่าจะโดนนะเพราะว่าไม่น่าง่ายขนาดนั้นเฮ้ยกระป๋องขวดกิ้งครับอะอุ้ยมาเยอะมากเฮ้ยเจอแล้วเหรอLooks good. All right, back to Lev. ว่าขากลับนี่นะเดี๋ยวนะโอเคเดี๋ยวครับผมขอดูสกิลหน่อยอัพได้ไหมอัพได้อันนี้สร้างไอเทมทุกชนิดได้ไวขึ้นนะเพิ่มความนิ่งในการเล็งครับเดี๋ยวขอดูก่อนนะว่ามีอะไรความเร็วเคลื่อนที่เร็วขึ้นขนาดเล็งนะรับได้น้อยเราต้องโหเนี่ยนี่ครับเราจะเอาเกรดไปบอมครับไปบอมดีนั่นไงมา
วิ่งเลยกันเดี๋ยวถึงเลยใช่ไหมตรงนี้ใช่ป่ะโอ้ยไงยังไงยังไวTaking too long. Can't move any faster. It won't do your sister any good if we're both dead. There. We got this. ดูแลเด็กก็เป็นนะเธอแอบบี้ไหนเขาเหมือนน้องครับอ๋อก็ยังไปทางนี้อยู่เดิมเหมือนเดิมเหรอโดดโดดลงไปนี่เลยป่ะ Abby.What about that? ยังไงทำไงอ่ะบูตอัพ Is that a fire hose? Liv, come get this down. Coming. อ๋อไปข้างล่างใช่ไหม I'm gonna head down. Be careful. Come on. You got this. นึกว่าขึ้นข้างบนอ่ะเอาลงไปข้างล่างโอ้โหมีเสียงอยู่นะเฮ้ยโอ้เพราะว่าอยู่ไหนเสียงอยู่ไหน Oh my shit That thing was growing into the wall เฮ้ย Until it fucking wasn't อือ I hate demons Tell me about it อยู่ในกำแพงครับต้องดูดีๆเพราะว่าผมก็ตรวจสอบแล้วมันไม่เจอนะเพราะงั้นเพราะว่ามันไม่ขยับนั่นเองนะเราก็เลยไม่รู้ว่าเขาอยู่ตรงไหนเขาอยู่ในกระแพงเฮ้ย How many more floors down do you think we have to go? I don't know. It's a big building. Yeah. เฮ้ยเสียงมันคิกเกอร์เลยครับคิกเกอร์เขาตกได้ไหมรอให้เขาตกได้ไหมไม่เอาละกันเดี๋ยวกลัวเสียงเขาดังครับตั้งไงผมว่าแล้วตัวอื่นจะได้ยินแต่ก็ได้ดีนะครับนี่เอาไงมีอีกไหมต้องหาที่คราฟมีดครับมีดดีมกันนะน่าจะไปทางนี้ครับเฮ้ยอะไรเต็มอันนี้เต็มครับโอ้เอาไปบอมกันไก่นะของเราอุ้ยอะไรอ่ะ
Thank you, Fedra. Ooh, มาเฟรด้าโอ้โหอาวุธเยอะมากปืนไฟครับโอ้ยมีสุดท้ายเรียบร้อยมีดครับหึมุดหมดมุดหมดแบงค์ไหนอ่ะเขามาเอาของให้เฉยเหรอหิงเป้าเนื้อเนื้อโอ้โหมาเอาของให้เฉยครับเล็บนายนำไปได้ปะอ๋อนี่ทางลงมันลงได้อุ้ยนู่นครับอู้เสียงมันคิกเกอร์เลยแล้วก็มีบันไอ้นี่ตรงนั้นด้วยนะไม่เป็นไรเขาหันหลังอยู It's impressive. Yeah, it is. Oh. Let's get out of here. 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 Let's get out of here.เรียบร้อยได้สั่งงานก็ยังได้มีอีกไหมมีอีกนะข้างหน้าเสียงเหมือนตัวใหญ่เลยอ่ะว่าไงจริงด้วยมันมีเสียงอีกตัวอ๋อหรือเล็บสถานการณ์แล้วหรอ Right. You okay back there? Yeah. โอ้เจอลูกสองเข้าไปนี่เป็นท่อแล้วไปทางไหนต่อครับนี่ทางนี้ I hate this มันสอบเลย ข้างล่างนั่นใช่ไหมมุดจบเดี๋ยวตกลงในกระแพงเขามีไหมนั่นไงไอ้นี่แหละมีอีกไหมไม่มีนะ I hate this building. Keep going down. We're almost at the street. ทางนี้เหรอทางเก่าหรือทางใหม่เริ่มหลงทางครับไอ้เหลือนั้นผมว่าตายแฮะนี่ครับเราลงไปข้างล่างได้โอ้ยโอ้นี่มีเบาะอยู่น่าจะไม่ตายมั้งปึ๊บนี่ลงเบาะนิ่มเลยมีของไหมอุ้ยน้ำของดีครับโอเคโอเคLove you,
Not my best day. เห็นไหมน่ะเออเก็บไหมโอ้ลงไปต เสียงอยู่นะวิของครับเราเริ่มตัวครับต้องล่อไปรอครับรอให้เขาไปรวมกันครับปีศาจนี่ได้ล่อครับเฮ้ยอุ้ยมีเล่นสุดท้ายของฉันกินยาอีกอันหนึ่งแล้วกันว่าจะวิ่งหาของครับตอนนี้ก็ยาเต็มก็ต้องระวังด้วยนะนึกว่าหมดแล้วนะยังมีเรามีบางตัวที่ติดอยู่กำแพงนะครับไม่มีของแล้วหรอโอ้ยนี่ไงกันไกลได้กันไกลด้วยขอดูอีกหน่อยนึงนะเฮ้ยยังมีอีกครับหรือเปล่า Were you bitten back there? No. Were you? No. Your nose sounds like a maybe. I'm clean. Promise. It's just a lot. You did good.
ไม่โดนไม่มีใครโดนกัดนะโอเคน่าจะหมดแล้วฮะแค่เก็บไว้สะสมของสะสมอันนี้เหรอไม่ได้ทำเนี่ยYou can take your mask off. Thank you. หน้ากากได้แล้ว ไม่มีอะไรใช่ไหมมันดูเหมือนลานอะไรทุกอย่างYou see that elevator right there? ไหน Yeah. That's the path we would have taken. No infected. Cool, Lev. Let's not tell the others about what happened. I don't want Yara to worry. You're a good brother. Can I ask you a question? Okay. Do you regret shaving your head?We're not supposed to have regrets. Lev. I wish I had just ran away. Then Yara wouldn't be caught in all of this. She'd be back home, taking care of our mom. Does your mom need taking care of? She's our mom. It's our duty. What's backgammon? I'm gonna go in the front door, grab the stuff, come right back. You're staying here, yeah? Yeah. กดต้องกดดำน้ำด้วยเหรอตกลงเราเขาเป็นพวกเดียวกับเราไม่ใช่เหรอ That's someone in the water. Oh. I'm a wolf. Don't shoot. It's me. It's Abby. Abby. It's Abby. Shit. She alone? Open the gate. Oh, ฉัน Abby เองเปิดประตูมาเอาของนะHey guys. Jesus, you swim here? The boat got fucked. I need to grab some medical supplies. I'm doing a thing for Isaac.
We're moving all these assets to Isaac. What does he need? I can't talk about it. It's something away from the fob. Well, everything's getting moved out and packed up. Take a look, see if anyone's got what you need. Hey, is Nora around? Yesterday she said she was shipping out here. Just left the last transport, but she'll be back. Okay, thanks. How are they still getting new recruits? ทำหาโนร่านะไป What you got there? Splints, tongue depressors, bedpans. Is there anything surgical? Saw some stuff like that inside a while back. Thanks. Okay. Shot Danny? โอ้ยเจ้าหมา Oh, hey bear.They got you all the way out here? There's a good boy. Hey there, Abby. Hey. จะต้องไม่สู้เขาจริงใช่ไหมเราไม่ได้สู้กันนะเฮ้ยนี่มันของฉันYou still clearing this place? Yep. One floor at a time. Still got supplies in there?Oh, for sure. Hey. Abby. They got you out here, too? Yeah, what a haul. I need some medical supplies. Can you put me where I'm supposed to? Abby. Just checked in with Isaac. He wants you back at the farm. Let me talk to Isaac. Talk to him in person. You're going back for the next shipment. Sorry. What are you doing? She's been AWOL since yesterday.Give me your hands. Shit. ถูกจับครับ Hey! Hey! Let me the fuck out! Goddamn. You're gonna dislocate your shoulder.Never thought I'd see you on Isaac's bedside. You find one at the aquarium? I talked to Manny. I need some medical supplies. Why? What happened to him? Compartment syndrome. Bashed forearm. You're not treating him, are you? Mel. We don't have a lot of time.Most of these supplies have been packed and shipped already. What? We haven't cleared out the lower floors yet. Would they have what I need? Yeah, probably, but... It's rough down there. I'll be fine.You get caught.I had nothing to do with this. Of course. All right, come on. Compartment syndrome. Fuck. Yeah. Boy's lucky he's dating a doctor. Mel doing okay? Fine. God, she was so fucked up after Isaac talked to her. Isaac talked to her? After he found out you left base, Isaac interrogated all of us. He was rough on her.Did anyone talk? No. Nora! Where are you two going? To grab Abby. Boat's ready to head out.Well, I still got, boxes on the third floor. Can you two bring them first? Boat's pretty full. Come on, I don't want to be here all day. Fine. Thanks. They're gone. And you're okay? Always. Well, Manny's been worried sick about you.
You know I'm here? I bet he will soon. So what's Owen's plan once Mel gets... Hold up. All clear. Okay, anyway. What's Owen's plan once Mel gets that arm off? He's been talking about Santa Barbara. He knows that's all bullshit, right? God, I feel so bad for Mel. Yeah. Me too. All right. These floors have the ICU, the trauma center, and a few surgical suites. Sounds perfect. There's a reason we haven't touched this area yet. Ground zero for the whole city. Where they brought the first infected before anyone knew better. It's gonna be overgrown to shit. Awesome. May your survival be long. May my death be swift. See you back at base. Soon, I hope. Yeah. โอเคครับเหมือนเป็นประโยคที่เราได้ยินเลยนอร่าน่าจะโดนเอลลี่เล่นที่นี่เลยนะฮะก็เดี๋ยวเราจะจบไปพาร์ทกันไว้ตรงนี้ก่อนนะผมว่าน่าจะอีกยาวเลยเพราะงั้นเดี๋ยวคลิปเราจะยาวเกินไปนะสำหรับคลิปนี้ก็เดี๋ยวเราค่อยไปหาของกันนะเอาไปรักษาไปผ่าตัดแขนยาร่านะครับผมก็โอเคสำหรับพาร์ทนี้ก็ต้องจบไปตรงนี้ก่อนขอบคุณที่รับชมรับฟังนะอย่าลืมกดไลค์กด Subscribe กันด้วยแล้วเดี๋ยวเจอกันใหม่พาร์ทหน้านะครับสำหรับพาร์ทนี้ก็สวัสดีครับ